언제부터인지 빗방울이 이 작은 도량과 숲 위로 내려앉으면 온 대지와 숲을 적셔주는 그것이 더없이 고맙게 느껴집니다. 자작자작 떨어지는 시원한 소리와 희뿌옇게 자아내는 안개비의 빛깔조차 그렇게 아름다울 수가 없습니다. 비가 내린 뒤에 세상은 얼마나 순수해지는지요. 창 너머 빗물을 머금고 넘실대는 초록빛 나뭇가지와 잎을 보고 있노라면, 제 아무리 뛰어난 화가가 있다고 한들 자연의 생명을 이토록 생기 있게 그려낼 수는 없으리라는 생각이 스칩니다. 비 오는 날을 좋아하게 된건 아마도 그날을 조금 더 주의 깊게 바라보고 느끼는 바라봄이 생겨난 뒤가 아닐까 합니다. 보통 마음에 할 일이 많고 쌓아놓은 일이 많을 때는 비가 오는 날이 마냥 반갑지는 않습니다. 괜히 마음이 무거워지고 습한 공기에 마음도 우울해지기도 하죠. 그러나 마음을 비우고 하던 일을 멈추고 질주하던 걸음을 잠시 쉬면 내리는 비에 마음을 모아 귀를 기울일 수 있습니다. 그러면 비 오는 날이 새삼 선물 같은 시간으로 바뀌어 버리죠. 아주 평범한 일상도 이렇듯 특별하고 설레는 순간으로 맞이할 수 있습니다. 이처럼 무엇이든 오래오래 있는 그대로 마음을 비운 채 그것을 바라보면 그것에 참된 본성에 다가서게 됩니다. 세상 모든 것들은 늘 그것이 있어야 할 바로 그 자리에 온전히 있기 때문입니다. 있는 모든 것들은 있는 그대로 완전하고 아름답습니다. 다만 그 모든 것들이 저마다 다르게 보이고 다른 가치를 지니며 좋고 나쁘게 느껴지는 것은 바로 우리의 생각이 하는 일일 뿐입니다. 사람의 생각은 세상 모든 것들을 자기 식대로 재단하며 옳고 그른 것, 좋고 나쁜 것으로 나누기를 좋아합니다. 둘로 나눈 뒤에 좋고 옳은 것은 더 집착해서 가지려고 애쓰고 틀리고 나쁜 것은 싫어하고 거부하려고 애쓰죠. 그렇게 애쓰는 노력이 성공하면 행복해하고 실패하면 괴로워합니다. 이것이 있는 그대로의 세상을 사람들이 자기 식대로 해석하면서 자신이 만든 판단에 걸려들어 무승자박의 괴로움을 스스로 만들어내는 방식입니다. 모든 것은 있는 그대로 완전합니다. 생각으로 그것을 해석하지만 않으면 모든 것은 진실합니다. 문제는 사람에게 있지 세상에 있지 않습니다. 비 오는 날이 사람의 실용적인 관점에서 자기 식대로 해석하면 좋거나 나쁜 일이지만 마음을 비우고 있는 그대로 바라보게 되면 한편의 시가 되는 것과 같습니다. 마당의 꽃한 송이도 별 관심이 없으면 나에게 없는 것이지만 있는 그대로 바라보면 비로소 나에게 와서 놀랍고 아름다운 한 송이 꽃이 되어 피어납니다. 어떤 한 사람이라도 관심이 없을 때는 나에게 없는 사람이고, 미워할 때는 만나기 싫은 사람이며, 좋아할 때는 사랑하는 사람이지만, 그저 있는 그대로의 그를 있는 그대로 판단 없이 바라볼 때, 그는 좋거나 나쁜 그 이상의 의미가 되어 가슴에 노크를 합니다. 무엇이든 흘깃 보면 미미하지만
깊이 바라보면 다 이유가 있습니다. 모든 것이 나를 깨어나게 하며 나를 사랑하게 하고 모든 것이 나를 가르칩니다. 좋거나 싫은 판단으로 바라보면 집착하거나 거부해야 하는 대상이 되고 집착할 때도 힘들고 거부할 때도 힘들어져서 삶이 버거워집니다. 그러나 좋고 나쁜 판단을 유보한 채 있는 그대로 바라보면 그것이 왜 거기에 있는지, 어떤 진리의 뜻을 일깨우고자 여기에 있는지를 깨닫게 됩니다. 억지로 머리로 깨달으려고 애써야 하는 것은 아닙니다. 다만 그것이 거기에 있도록 허용해 주기만 하면 잊지 말아야 하거나 더 있어야 한다고 주장하지만 않으면 그 모든 것들은 있는 그대로 있으면서 그 존재를 꽃피웁니다. 그렇게 허용할 때 모든 것은 나에게 어떤 방식으로든 도움을 줍니다.